নবীর বিবির দুধ তাইন খাইছইন। কত বড় ভাগ্য। এর কারণে অত ইলিম পাইছইন। নবীর বিবির দুধ যান মুখেদি পেটো গেছে, কত ইলিম পাইছইন। হযরত ইমাম গজ্জালী রহমতুল্লাহি তাআলা আলাইহি তাইন ইহইয়াউল উলুমো লেখছইন, হযরত হাসান বসরি রহমতুল্লাহ আলাইহি, হযরত হাসান বসরি রহমতুল্লাহ আলাইহি বিরাট বড় আলিম আছলা, বিরাট বড় আলিম। আর তান ভাগ্য বড় ভালা আছিল। তান মা জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর বিবি উম্মে সালমা রাদিয়াল্লাহু আনহার ঘরো কাম কাজ করতা। আর হাসান বসরি রহমতুল্লাহ আলাইহি ই সময় দুধর বাইচ্চা আছলা, তানরে হুতাই থইয়া তাইন উম্মে সালমা নবীজির বিবির ঘরো কাজ কাম করতা। হাসান বসরি দুধর বাইচ্চা কান্দিতা, তে নবীজির বিবি উম্মে সালমা রাদিয়াল্লাহু আনহা তান থন হাসান বসরির মুখো দিতা, কারামতান দুধ বার অইতো, আর নবীর বিবির দুধ তাইন খাইছইন। কত বড় ভাগ্য। এর কারণে অত ইলিম পাইছইন। নবীর বিবির দুধ যান মুখেদি পেটো গেছে, কত ইলিম পাইছইন। তাইন ফরমাইন, ডেইলি বুলে, ما من يوم يصبح العباد فيه إلا وملك الموت يتفحص كل بيت ثلاث مرات। ডেইলি হাসান বসরি রহমতুল্লাহ ফরমাইন, আজরাইল আলাইহিস সালামে আমরার বাড়ি, আমরার ঘর, প্রত্যেক ঘর তিনবার পরিদর্শন করইন ডেইলি। ই সারা মুলুক কিলা পরিদর্শন করবা? ইয়া আল্লাহ, আলিম অকলে লেখরা বুলে সারা জমিন তান সামনে বড় এখান প্লেটো লাখান। আজরাইল আলাইহিস সালামর সামনে সারা জমিন বড় এখান প্লেটো লাখান। ওই যে আমরা তবলিগো পাঁচ ছয় জনে চাইরো ভাই গুল অইয়া বইয়া খাই, বড় প্লেট। এর আগে কি জানি ইতা এলাকাত আছিল নি, বিয়া শাদি অইলে সদরি আঙ্কি বইয়া নিতা, চাইরো ভাই পিয়ালা দি সাজাইয়া, মাঝে বিরইন ভাত চাইরটা দিয়া, দুইজনে বইয়া নিতা, সদরি আঙ্কি কইতা, সদরি আঙ্কি। আমরার জৈন্তা এলাকাত আছিল। অলা এখান বড় প্লেটো লাখান সারা জমিন। ই তাইন উঠা লাগে না, দৌড়া লাগে না। ডেইলি তালাশ করইন। فمن وجده قد أكل رزقه وأفنى عمره وانقضى أجله قبض روحه। দেখলা যে সময় ই ঘরো একজন মানুষ তান হায়াত পুরা অইগেছে, রিজেকও পুরা পুরা খাইলিছইন, আজল হাজির অইগেছে, তান রুহরে কবজা করিলিলা। রুহ কবজা করার বাদে সাধারণ মানষে কান্দাকাটি করে, বিশেষ করি ফুয়ায়, ফুড়িয়ে, নাতিয়ে, ইমাম সাব অইলে ফাড়ার মানষে কান্দাকান্দি করে। যে সময় তারা কান্দইন, আজরাইল আলাইহিস সালামে দরজার দিও দিকে অলা ধরইন, فيأخذ ملك الموت، فإذا قبض روحه أقبل أهله في بكاء ورنة، فيأخذ ملك الموت بعضدتي الباب। আজরাইল আলাইহিস সালামে দরজার দিও সাইডে অলা আত রাখিয়া উবাইন, উবাইয়া কইন, "والله ما أكلت له رزقا، ولا أفنيت له عمرا، ولا انتقصت له أجلا، وإن لي فيكم لعودا ثم عودا، حتى لا أبقي منكم أحدا।" খুদার কসম, ও আত্মীয় স্বজন, কেনে কান্দো? খুদার কসম, ই মইয়িতর রিজেকর একটা দানা আমি খাইছি না, হে পুরা খাইছে। একটা সেকেন্ড হায়াত আমি কমাইছি না, হে পুরা পুরা হায়াত ভোগ করছে। আমি আপনারার বাড়িত বারবার আইমু, সবর জান আমি নিমু, কেউররে রাখতাম নায়, সবর জান আমি নিমু। হযরত হাসান বসরি রহমতুল্লাহ আলাইহি ফরমাইন, "فوالله لو يرون مقامه ويسمعون كلامه لشغلوا عن ميتهم ولبكوا على أنفسهم।" আজরাইলে যে দরজার দিও দিকে ধরিয়া দাঁড়াইয়া দরজাত ই কথা অকল কইবা, খুদার কসম, যদি আত্মীয় স্বজনে আজরাইলর দাঁড়ানি দেখতা আর কথা হুনতা, মইয়িতরে না গোসল দিতা পারলা অনে, না কবর খুদিতা পারলা অনে, না জনাজার ব্যবস্থা করতা পারলা অনে, নিজর মউতর কারণে কানতে কানতে পাগল অইগেলা অনে। ভাই মজিরুদ্দিন ভাই মারা গেছইন, মোবারক মউত। আইজ মানষে খালি তারিফ করিরা। বালা মানুষর মউত যে সময় অইতো, সকরাতুল মউতো চউখে যতখান ঠার করে, অতখান দূর পর্যন্ত চউখে যতখান ঠার করে। ইতা ইনো না বা, আখালুকি আওরো উবাইলে, আখালুকি আওরো উবাইলে তো ফেঞ্চুগঞ্জর গাঁও অকল বড়লেখার দেখা যাইবো। ইলা নায়, সৌদি আরব যে মাঠ অকল আছে, যারে আরবিতে সেহরা কয়, অউ দেখা যায় আসমান গিয়া বালুরাত লাগি গেছে। অউ চউখে যতখান ঠার করে, অতখান দূর পর্যন্ত ফিরিস্তা অকল আইয়া বইন রেশমি খুশবুদার রুমাল লইয়া। إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة। অতখান দূর পর্যন্ত আইয়া সালাম করইন, বইন, সালাম করইন, বইন, সালাম করইন, বইন। এর প্রমাণ ইমাম গজ্জালী রহমতুল্লাহ আলাইহি ইহইয়াউল উলুমো লেখছইন, হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহু, জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মুয়াজ্জিন, মুয়াজ্জিন সাব অকলর শান বউত বুলন্দ। ডেইলি পাঁচবার আজান দিরা, মাসো 150 আজান দিরা, 150 একামত দিরা। তারার আজান হুনিয়া রোজা মাসো মানষে ইফতার করিরা, তারার আজান হুনিয়া সেহরি খাওয়া বাদ দিরা, তারার আজান হুনিয়া বেটিন্তে নামাজ পড়িরা, তারার আজান হুনিয়া দোকানদার দোকান বন্ধ করিয়া নামাজো আইরা, তারার আজান হুনিয়া বেমারিয়ে আপনার নামাজ পড়িরা। মুয়াজ্জিন অকলর শান বহুত বুলন্দ। অউ শিবর বাজার রাজারগাঁও এখন জেলো জেল করছে, জেল বানাইছে বাদাঘাট। এর পশ্চিমে খুরির গাঁও এখান আছে, অনো দুই রাইত আগে আমি গেলাম, ইয়া আল্লাহ, তে আমি কইলাম, "মসজিদর মুয়াজ্জিন সাব কিয়ানো?" বুলে, "তাইন ফজরর সুন্নতর দ্বিতীয় রাকাতর দ্বিতীয় সইজদাত মারা গেছে।" দ্বিতীয় সইজদাত। পয়লা রাকাতো দুই সইজদা দিছইন, আর বাদর রাকাতো পয়লা সইজদা দিয়া দ্বিতীয় সইজদাত গেছইন, আর উঠছইন না। আয় মুয়াজ্জিন। হযরত বিলাল রাদিয়াল্লাহু তাআলা আনহু, জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর মুয়াজ্জিন, সাকরাতর হালতো বিবি কাছাত বওনো কান্দিরা। বিবিয়ে কাছাত বইয়া হুনইন, তাইন খালি সালামর উত্তর দিরা আর বইবার কথা কইরা, "ওয়ালাইকুম আসসালাম, ইজলিস হাহুনা, ওয়ালাইকুম আসসালাম, ইজলিস হাহুনা, ওয়ালাইকুম আসসালাম, ইজলিস হাহুনা।" খালি বইবার কথা কইন আর সালামর উত্তর দেইন। অউ অনো সেড়ুলবাগর এক ফুয়া, হাজির বাজার মিশকা শরীফর জমাতো পড়িতা, ফজরর নামাজর বাদে ই ফুয়ায় কিছু তিলাওয়াত করছইন, মিশকা শরীফো পড়িতা। আর মারে কইন, "আম্মা গো, আইজ আমরার বাড়ি অত মেসাব অকল কিতা লাগি আইরা, জাগা অইরা না, একেবারে ফথর হউ মাথা পর্যন্ত মেসাব অকল।" মায়ে কইলা, "কিয়ানো রে বেটা, একজন মেসাব বুঝে না।" "ওই গো মাই, তুমি দেখো না নি, বাড়িত মেসাব অকলে ভরি গেছে, জাগা অইরা না, খালি উগি আগি দিরা।" আর অতা কইয়া কইয়া বেটা কলিমা পড়ি মারা গেছে। অউ সেড়ুলবাগর এক ফুয়া, মিশকা শরীফর জমাতো হাজির বাজার পড়িতা। বিলাল হাবশি রাদিয়াল্লাহু তাআলা আনহু খালি কইন, "ওয়ালাইকুম আসসালাম, ইজলিস হাহুনা।" হুশ উশ নাই, অউ সালামর আলেখ লইন, উত্তর দেইন আর বইবার কথা কইন। বিবিয়ে কাছাত বইয়া কান্দিরা। হুশ অইলো, বিবিরে কইন, "লিমা তাবকিনা, কান্দো কেনে গো?" "গাদান আলকাল আহিব্বাতা মুহাম্মাদান ওয়া হিজবাহু।" কেনে কান্দো? আমি খালি মরমু আর আমার মায়ার মানুষ জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আর তান সাহাবা অকলর লগে আমার মুলাকাত অইযিবো। আমি তো মরলে তারার গেছে যাইমুগি।